హాయ్ ఫ్రెండ్స్. ఈరోజు మనం శకున శాస్త్రంలో తుమ్మల శకునం గురించి తెలుసుకోబోతున్నాం. చాలామంది నమ్ముతూనే ఉంటారు. ఎవరైనా సరే బయటికి వెళ్ళేటప్పుడు కావచ్చు, ఏదైనా పని చేసేటప్పుడు కావచ్చు, తుమ్మగానే ఆగిపోతూ ఉంటారు. కొంతమంది అలాగే వెళ్ళిపోతుంటారు. ఎవరిష్టం వారిది. కానీ మీకు తెలుసా తుమ్ముల్లో చాలా రకాలు ఉంటాయని? అవి ఎవరు తుమ్మినా, ఎలాంటి సమయంలో తుమ్మినా, ఎలాంటి విధంగా ఎన్ని రకాల తుమ్ములు తుమ్మినా కూడా అవి దేనికి సంబంధించినవో ఎవ్వరికీ తెలియదు. తుమ్ములకు సంబంధించినటువంటి 16 రకాల శాస్త్రోక్తమైనటువంటి నియమాలని, వాటి యొక్క ఫలితాలని మనం తెలుసుకోబోతున్నాం. అందరికీ ఉపయోగపడే వీడియో ఖచ్చితంగా చూడండి. ఇక విషయంలోకి వస్తే ఫస్ట్ పాయింట్. సాధారణంగా మనం ఏ పని మొదలు పెడదాం అనుకున్నా, ఎక్కడికి వెళ్దాం అనుకున్నా సరే ఎవరైనా తుమ్మగానే ఆగిపోతూ ఉంటాం. కానీ అలా ఒకసారి కాకుండా 2 సార్లు తుమ్మినప్పుడు ఖచ్చితంగా మనం ఆగకుండా వెళ్ళిపోవాలన్నమాట. ఎందుకంటే 2 తుమ్ములు తుమ్మినప్పుడు కార్యం అనుకూలత జరుగుతుందన్నమాట. అంటే వెళ్ళే చోట పని పూర్తవుతుందన్నమాట. మంచి జరుగుతుందని అర్థం. అలా కాకుండా ఒకే ఒక తుమ్ము తుమ్మినప్పుడు మనం బయలుదేరినా, ఏదైనా పని మొదలుపెట్టినా కూడా అది కీడును సూచిస్తుందన్నమాట. సో ఆ విషయంలో జాగ్రత్తగా ఉండాలి. ఇక ఎక్కువ తుమ్ములు మంచిది కాదనమాట. అంటే ఇతరులు తుమ్మేదే కావచ్చు, లేకపోతే మనం తుమ్మేదే కావచ్చు, ఎక్కువసార్లు తుమ్మడం అనేటువంటిది అస్సలు మంచిది కాదు. 3 అంతకంటే ఎక్కువ తుమ్ములు తుమ్మడం చాలా అరిష్టం అనమాట. ఇక ఫోర్త్ పాయింట్. ఇనుమును కానీ వెండిని కానీ పట్టుకొని ఉన్నటువంటి వాళ్ళు తుమ్మినప్పుడు అది ఖచ్చితంగా కార్యహాని జరుగుతుందన్నమాట. మనం ఆ సమయంలో ఏ పని చేస్తున్నా కూడా ఖచ్చితంగా ఆపాలన్నమాట. లేకపోతే ఖచ్చితంగా ఆ పనిలో ఏదో ఒక ఇబ్బంది జరుగుతుందన్నమాట. ఒకవేళ మనమైనా సరే అవి చేతిలో ఉన్నప్పుడు తుమ్ములు వస్తే ఖచ్చితంగా కాసేపు రిలాక్స్ అయ్యి వెళ్ళిపోవాలన్నమాట. ఫిఫ్త్ పాయింట్కి వస్తే కంచు కానీ రాగి కానీ చేత పట్టుకున్న వాళ్ళు తుమ్మినప్పుడు కార్యసిద్ధి జరుగుతుందన్నమాట. అంటే కంచు అంటే తెలిసిందే ఇది. ఇక అలాగే రాగి, ఇవి లోహాలు అన్నమాట. వీటిని చేతిలో పట్టుకున్న వాళ్ళు కానీ లేదా వీటిని ధరించిన వాళ్ళు కానీ తుమ్మినప్పుడు ఖచ్చితంగా కార్యసిద్ధి జరుగుతుందన్నమాట. ఎవరైనా సరే తుమ్మినప్పుడు బంగారం లేదా మొసలి, లేకపోతే ఆడవారి నాట్యం, తాంబూలం వేసుకున్న వారి మొహం, ఈ విధంగా వాళ్ళని చూసినప్పుడు ఆ తుమ్ము వలన వచ్చేటువంటి కీడు నశించిపోతుందన్నమాట. వీళ్ళు ఖచ్చితంగా కనిపించాలని రూల్ ఏం లేదు. కానీ సరే, మనం అత్యంత ముఖ్యమైన పనుల్లో ఉన్నప్పుడు ఎవరైనా తుమ్మినప్పుడు అది కీడు సూచిస్తుంది కదా. అలాంటి సమయంలో వీటిని చూస్తే ఆ తుమ్ము మూలంగా వచ్చేటువంటి నష్టం జరిగిపోతుందన్నమాట. ఇక చాలామంది ఉదయం లేవగానే తుమ్ముతుంటారు. ఇంకా వారు కానీ లేదా వేరెవరైనా తుమ్ములో శబ్దం వినిపించినప్పుడు అలాగే మళ్ళీ పడుకుంటారు. ఏంటో దరిద్రం వస్తుంది అనుకుంటారు. కానీ అది మంచిది కాదు. ఉదయాన్నే లేవగానే తుమ్మితే అది చాలా శుభం అన్నమాట. ఆ రోజు ఎంతో గొప్పగా గడవబోతుందని అర్థం అన్నమాట. అందుకని ఉదయం మీరు కానీ ఎవరైనా సరే తుమ్మినప్పుడు మళ్ళీ తిరిగి పడుకోకుండా ఖచ్చితంగా లేవాలి. ఇక 8వ పాయింట్కి వచ్చేసరికి నీటి దగ్గర కానీ విసుగు కొనుక్కున్నప్పుడు కానీ, అలాగే కలహమాడుతున్నప్పుడు అంటే గొడవ పడుతున్నప్పుడు, ఇంకా 10 మందిలో ఉన్నప్పుడు తుమ్మకూడదు. అది అవమానానికి సూచిస్తుంది. ఇంకా అలాగే అది మన భార్యలకు కీడును కూడా కలుగజేస్తుంది అన్నమాట. భర్తలు తుమ్మితే భార్యలకి, భార్యలు తుమ్మితే భర్తలకి చెడుని ఇస్తుంది అన్నమాట. ఇక పెద్దవాళ్ళు కాకుండా పసిపాపలు, శిశువులు, 5 సంవత్సరాల లోపు ఉన్నవారు, వేశ్యలు, బాలింతరాలు తుమ్మినప్పుడు మాత్రం ఎంతో లాభం చేకూరుతుందట. ఆర్థికంగా కావచ్చు, అవకాశపరంగా కావచ్చు, ఆస్తుల పరంగా కావచ్చు, చాలా ఎక్కువ మొత్తంలో ధనప్రాప్తి కలుగుతుందన్నమాట. అందుకే చిన్నపిల్లల తుమ్ములు లెక్కలేవని కూడా అంటూ ఉంటారు. కానీ మనం ఏదైనా మొదలు పెడుతున్నప్పుడు కావచ్చు, లేదా ఏదైనా నిర్ణయాలు తీసుకుంటున్నప్పుడు కావచ్చు, ఇలాంటి వాళ్ళు తుమ్మితే ఖచ్చితమైన ధనప్రాప్తి జరుగుతుందన్నమాట. కాబట్టి అలాంటి సమయంలో ఎటువంటి పనులు వాయిదా వేసుకోకూడదు. ఇక మాలవాడు, కుంటివాడు తుమ్మినప్పుడు మాత్రం ఇంకా ఖచ్చితంగా కార్యసిద్ధి జరుగుతుందన్నమాట. అంటే ఖచ్చితంగా నువ్వు చేసేటువంటి ప్రతి ఒక్క పనిలో విజయం చేకూరుతుందని అర్థం. ఇక ఆ విధంగా కాకుండా 11వ పాయింట్ చూసుకున్నట్లయితే తుమ్ముతూ దగ్గుచు ప్రయాణం మాత్రం చేయకూడదట. అంటే ఒకేసారి తుమ్ముకుంటూ దగ్గుకుంటూ నువ్వు ఏదైనా సరే ప్రయాణార్థం వెళ్తే మాత్రం ప్రయాణం ఖచ్చితంగా మానుకోవాలన్నమాట. ప్రయాణం చేస్తున్నప్పుడు కావచ్చు, లేదా ఉదయం లేచినప్పుడే కావచ్చు, పడక పక్కనే కానీ దగ్గరగానే ఉమ్మి వేసినా కూడా రోగాల బారిన పడే అవకాశం ఉందని శాస్త్రం
చెప్తుంది. 12వ పాయింట్‌కి వచ్చినట్లయితే, అంటే ఎవరికైనా కానీ మనకు కానీ తుమ్ము వచ్చినప్పుడు తుమ్మిన వెంటనే నేలను, తలను అస్సలు గోకకూడదట. అదేవిధంగా విచారంగా ఉండకూడదనమాట. తుమ్మాము ఏం జరుగుతుందో ఏంటో అన్న బాధతో ఉండకూడదనమాట. అదేవిధంగా అదే విచారంతో కొంచెం ముందుకు కూడా వెళ్ళిపోకూడదు, అంటే ప్రయాణం చేయకూడదని అర్థం. ఇక అలా కాకుండా జారస్త్రీ, ముత్తైదువ, విధవ, గ్రుడ్డిది, బిడ్డలు లేని స్త్రీ తుమ్మినచో అత్యవసరమైన పని అయినప్పటికీ కూడా ఖచ్చితంగా మానుకోరట. లేకపోతే మరణం సంభవించేటువంటి అవకాశం కూడా లేకపోలేదని శకున శాస్త్రంలో వివరించారు. ఖచ్చితంగా గుర్తుంచుకోండి, ఇలాంటి స్త్రీలు తుమ్మినప్పుడు మాత్రం ఎటువంటి పనులు మొదలు పెట్టకూడదు, ఇలాంటి ప్రయాణాలు చేయకూడదు అనమాట. ఇంకా అలా కాకుండా చాకలి కులమైనటువంటి స్త్రీ మరియు కుటిల స్వభావం కలిగినటువంటి స్త్రీ, మూగ స్త్రీ, ఎరుకల స్త్రీ, మొండిది, అలాగే తెలకల స్త్రీ, ముక్కు లేనటువంటి స్త్రీ, అలాగే అంగవైకల్యం కలిగినటువంటి స్త్రీలు ఉంటారు కదా, ఇలాంటి వాళ్ళు తుమ్మినా కూడా ఖచ్చితంగా ప్రయాణాన్ని వాయిదా వేసుకోవాలట. లేకపోతే కష్ట నష్టాలు పడతారంట. ఇంకా అలాగే 15వ విషయం వచ్చినట్లయితే, ఇక నెక్స్ట్ పాయింట్, 4 కాళ్ళ జీవి ఎదురైనప్పటికీ కూడా తుమ్మినచో మంచిది కాదనమాట. అంటే కుక్కలు, మేకలు, ఆవులు, ఎద్దులు ఇవి కూడా తుమ్ముతూ ఉంటాయి. మనం ముఖ్యమైన కార్యాల్లో ఉన్నప్పుడు, బయలుదేరే సమయాల్లో కావచ్చు, ఇలాంటి జంతువులు తుమ్మినా కూడా అస్సలు మనం ముందుకు వెళ్ళకూడదు అనమాట. ఖచ్చితంగా ఆగి ఒక గ్లాస్ మంచినీళ్ళు తాగి మళ్ళీ తిరిగి వెళ్ళాలన్నమాట. సో తుమ్మల శకునం అనేది ఆ కాలం నుంచి ఈ కాలం వరకు ఎవరైనా కూడా ఖచ్చితంగా నమ్మి తీరుతున్నారు. అలాగే ఏ ప్రదేశంలోనైనా సరే, ఎలాంటి వ్యక్తులైనా సరే ఖచ్చితంగా పాటించి తీరుస్తూ ఉంటారు. కాబట్టి ఖచ్చితంగా ఈ విషయంలో మాత్రం చాలా జాగ్రత్తగా ఉండాలన్నమాట.